โอ้ โอ้ เต็มแรก โหดเลย มา โอ้ พี่น้องเอ้ย ไปเอาขึ้นมา โอ้ พี่น้อง เอาอีกพี่น้อง โอ้ บ่ทันได้ลงพื้นเลย สวัสดีครับพี่น้องเฮา มื้อนี้ลุงพามาอยู่หนองหล่มพี่น้อง นี่หนองหล่ม มาตกปลากา มื้อนี้ก็เวลาก็ประมาณจัก 3 โมง 3 โมงกว่าๆ นี่หนองเฮียงพี่น้อง ที่เฮาเคยมาตกท่าเรือเฮา มื้อนี้เฮาจะลงหนองนี้มื้อนี้ หนองหล่มว่าซั่น เฮาเคยมาอยู่พี่น้อง มายามใดก็บ่ผิดหวัง มื้อนี้จะมาลองใหม่พี่น้อง เหยื่อกุ้งคือเก่า มันเป็นถนนคั่นกลางพี่น้อง ระหว่างหนองตำเฮียงกับหนองหล่ม นี่เขาจะขี่เรือพี่น้อง ขี่เรือลงนู่น ฝั่งนู่นแหละ อ่าวๆ นี่แหละ บ่ไปไกลหรอกมื้อนี้ นี่เฮือเฮา เฮือ อึ๊บ เฮือกะเฮือหลานคือเก่า นี่กะบรรยากาศโอเคพี่น้อง อากาศก็อุ่นขึ้น ปลาก็น่าจะกินบ้าง ถ้าปลากินกะโตใหญ่เลยพี่น้อง บ่มีตัวน้อย หนองนี้เป็นตำนานปลากา ปลากาใหญ่ว่าซั่น เขาจะลองข้างหน้า บ่ได้มาหลายคลิปเลยพี่น้อง บ่ได้มาโดนละ ช่วงนี้อากาศอุ่นขึ้นก็เลยมาเบิ่งกันหน้าวะ อ่าวนี้เขายังบ่เคยเข้าอยู่ มีแต่ไปไก่ อู้ ทางใต้พี่น้อง น้ำก็บ่ถึงกับว่าใสพี่น้อง ออกขุ่นๆ จังหน่อย หนองตำเฮียงนี่ใสแจ๋วเลย ปลาสูตร ปลาสูตรลุงว่าน่าจะกินเลือกกินเลื่อมอยู่ เอาม่วงนกบินดอกนี่ บัวก็งามขนาด นี่ปลาบัวก็น่าจะบ่พลาดพี่น้อง ปลากา ปลากา ปลาสูตร น้ำบ่ลึกปานใด เพียงแอว ม่องลึกม่องตื้นเหรอวะ เอาอุ่มนี่ก่อน ปลาผือนี่ นี่เฮาก็ได้กุ้งคือเก่าพี่น้อง เป็นกุ้งต้นตำรับดั้งเดิม เหยื่อเด็ดลุงเก่ง เบ็ดกะคือเก่า เบอร์ 10 บ่ทันได้ออกถึงมือพุ่นหรอ เบอร์ 10 พี่น้อง ใหญ่เติบอยู่ ว่าปลาหนองนี้ค่อนข้างตัวใหญ่นะ มีอาการพี่น้อง มีอาการ ไม้แรกเฮา เอาแม่ เอา อู้ เต็มแรก โหดเลย มา โอ้ พี่น้องเอ้ย ไปเอาเฮาใหญ่อยู่เด้ กืนนะ โอ้ พี่น้อง มาแล้ว กืน กืนอีหลีพี่น้อง สุดยอดเลยแต้มนี่ แต้มแรกแฮงมัน ถ้าบ่ปล่อยให้กืนนี่หลุดเลยนี่ ปลดยากคือว่าล่ะ ตายแน่นอน โอ้ ยังเอา ไป ไป ตอดอยู่ น่าจะ ตอดอยู่พี่น้อง เอ้า อันนี้ก็กืนคือเก่า บ่กืน กินพอดีเลย อ่ะ แต้มที่สองเฮา มีเท่าพี่น้อง ปลาน่าจะบ่มีนะ ถ้ามีเท่า ลองเบิ่ง พี่น้อง โดนแล้ว ขึ้นมา โอ้ โอเคอยู่ ยังมีตัวอยู่ มันจะบักบิ๊กๆ พี่น้องไง มื้อนี้ อากาศมันอุ่นขึ้น เอา เอา มีอากาศพี่น้อง ไหล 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 น่าจะกืน เอาไหม เอา รุ่นกลาง ยันมั่วๆ มีตัวพี่น้อง หย่อนมั่วๆ มี ไป ไป เอา พอใช้ได้ ทำไม ว่าสิถ่ายวิวจังหน่อยสนุก ไป เอา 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 โอ้ย พี่น้อง ตัวบ่ใหญ่ เอา ลูกมัน ฮึบ ตัด ตัด เอา พอเบิ่งอยู่ โอ้ย หลุดแล้ว ตัวแรก ครั้งแรกที่ปลาหลุด ต่ออีก ไหล เอา น่าจะบ่หลุดบาดนี้ เอ้า บ่หลุดพี่น้อง หลุดได้จังได๋ กืนเนาะ ตอด ตอด เอ้า ขึ้นมา เอ้า พี่น้องเอ้ย ไซส์นี้สุดยอดเลย ส่ำไซส์แรก เอา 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 ตอดแบบนี้บ่พลาดพี่น้องเอ้ย ต่ออีก ต่อเนื่อง เอา จม จม แค่นี้ เอา โอ้ ตัวบิ๊กๆ เลย จอดอีก ตอดอีก เอาลงบ่ได้เลย จมลง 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 นี่จะไซส์สวยๆ เลยว่ะ โดนแล้ว ดึงขึ้นมา กินแต่โดน กินแต่โดนพี่น้อง รู้สึกว่ามันกินเลย เอาแม่ จุ๋ม เอา โอ้ ตัวนี้ เออ เกาะพอดีพี่น้อง สุดยอด ตัวนี้ ตอด มีตอด เอาแม่ มีตอด เอา กืน กืน เอา โอ้ น้องติด โอเค ไซส์นี่ กืนอีหลี สุดท้ายพี่น้อง พากลับแล้ว เอา เอา ตอดเลย มีอาการพี่น้องเอ้ย กืนเด้อ กืนเด้อบาดนี่ เอา โอ้ อู้ กืนอีหลี กืนอีหลีพี่น้อง เอาใหญ่เลย จุดสุดท้ายว่าซั่น เอา ต่อเนื่อง เอาอีกพี่น้อง โอ้ บ่ทันได้ลงพื้นเลย จุดนี้ ไล่สวบไปเลยวะ นี่ตัวใหญ่เลย อากาศอุ่นขึ้นแล้ว ปลาเริ่มกินแล้ว เอา เอาอีก เอาอีกพี่น้อง เอาอีก กืน ให้กืน เอาแม่ เอา โอ้ ตัวใหญ่เลย หลุดเลย ตัวใหญ่พี่น้อง ใหญ่กว่าคู่โตอีกเด้ตัวนี้ พอสมมาพาควร ไปพี่น้องเฮา กลับที่ดี อ่ะ เบิ่งปลาเฮา อ่ะ พี่น้อง ปลาเฮาบัดนี้ ก็พอได้แกงพี่น้องมื้อนี้ ถือว่าหมานอยู่ บรรยากาศยามแลงก็โอเคพี่น้อง สวยงามขนาด พุ้น รถเฮาจอดอยู่พุ้น นี่ท่าเรือพี่น้อง สำหรับนี้ก็ลุงเก่งก็จบคลิปพี่น้องเอ้ย คลิปหน้าเจอกัน น่าจะมาหนองหล่มคือเก่าพี่น้องเอ้ย เดี๋ยวลุงจะเอาเรือไปสายบ่อว่าซั่น สายบ่อสมาธิ ประมาณจักอาทิตย์หน้าพี่น้องเอ้ย รู้สึกว่าน้ำจะโผล่ต่อแล้ว จักคลิปสองคลิปพี่น้อง เอาอยู่แถวนี้ซะก่อน คลิปหน้าเจอกันใหม่พี่น้อง สำหรับคลิปนี้สวัสดีครับ โอ้ มาแต่โดนบ่ บ่ เดี๋ยวถ้าแต่โดนซะดอก บ่ บ่ พอได้แกง ฮะ หากะมามื้อแรกนี่ ตั้งแต่ซื้อกุญแจพุ้นแหละ หากะมาเดี๋ยว มันจะปีกาย ว่ามันไถตึกเบ็ดตกปลาซะเด้ โอ้ คือเรือเบ็ดซิดน้อยๆ นี่ เออ นี่แหละ โอ้ กระดอง คือเรือปลาเจ้าหั่นเดี๋ยวนี้ นี่ เอ้า โอ้ บ่ได้ปานนั้น ก็พอได้แกง เอ้า มัดปากให้เนี่ย ท่านได้เอาใส่กระเป๋า คือตาปิ้งขนาด เอานะแม่มึงเจ้า โอ้ สิเอาไปสิได้เมือ บ่ได้เอามาเอาหอยเอาเดี๋ยวนี้ เออ สิมากลางมองแล้วสิเอ้ย เอาหอยนำ เออ เอา โอ้ สบายอยู่ก็ยังมาเอาเป็นทุดเท่าๆ เลยติ อ๋อ ทุดเท่าๆ แล้ว ลืมหน้าลืมหลังคือกันล่ะ ลืม พุ่นรถ จอด เป๊ะว่ารถคนนั้น มึงเอารถใหญ่มาเหรอ บ่เล่ ซาเล้งบ่ได้จอดไว้อยู่ ไปอยู่ข้างกับเจ้า เออ เอาไปจอดมันก็บ่มีห้องดี เอ้า กุญแจน้ำมันเนาะ กุญแจเอามาให้หยัง เดี๋ยวมองจะกลับ เพิ่นสิเอาเรือไปลงท่าทรายบ่อได้ดีบัดนี้ ไปใส่บ่อ ใส่บ่อมันได้กว่านี้เอาลงเอง จักแล้วเบิ่งคือว่าน่าจะ ทุกปีมันได้ก็นี่อ่ะ ทุกปีมันก็ซิดได้ไปเรื่อยๆ นี่อยู่นี่ มันมีต่อมีหยังใครจะไปซิดน้ำใจใส่เนี่ย น้ำต่อบัว น้ำบัว น้ำนี่แหละ ต่อมันยังบ่ทันได้แห้งวิดลุงเก่ง อ๋อ จะได้กระวิดต่อแล้วนี่ โดน เดือน เป็นเดือน หน้าเข้ากับเจ้าใหญ่เลย นี่เจ้าของเรือ เรือหลานพี่น้อง เขามาเอาหอย กลางมองน้ำมาซั่น นี่ได ลงเบ็ดบ่ เบ็ด ซิดเบ็ดคือกัน เบ็ดลิ้น เบ็ด น้ำมัน เบ็ดปากกาบ่ เออ โอ้ หมานอยู่บ่ เฮ้ย หาก็ได้ปลาสูดตัวเดียว ปลาสูด เออ โอ้ย คักนะ เดี๋ยวล้างตีนซะก่อน เมื่อแล้วไผก็ได้ ปลาซิดปากกาคือกัน บ่ ได้อยู่บ่ อ่ะ นี่เปล่า บ่ เออ พี่ดีหลานมา ผู้ดีเขาไปใส่หม้อง เอาเรือคืนเขา นั่นตัว อันนี้ก็กินเมื่อกี้กัน จังได้กินเมื่อเลย เออ พอได้แล้วแรงติ โอ้ ปลาสูด ปลาข้อก็ได้ตัวนี้ เออ ปลาข้อมันติดอันนั้น ติดดาบมันยอด โอ้ ลูกน่ะ ไอ้ปลาซิดเบ็ดลิ้นนำ กับเบิ่งท่อเจ้าของหั่นนะ แม่น แม่น ฆ่าเวลาเนาะ เออ ไป กลับละ โอ้ ไป เฮากลับพี่น้อง ขยะว่าจะเอาไปถิ่มว่าซั่น บ่ได้เอาไปเลย รถหลีกกันยากพี่น้อง มันเป็น